มาอีกแล้ว มาอีกแล้ว มาฮอดแล้ว สบายดีพี่น้องทางยูทูบ สู่คู่สู่คน เบลเยียม สวีเดน อิตาลี เกาหลี ฮ่องกง ไต้หวัน เยอรมัน ฟินแลนด์ อังกฤษ ฝรั่ง อยู่แถวฝั่งพี่น้องไทย ลาว หนุ่มและสาว เขมร พม่า ขอกล่าวว่าสบายดีสู่คน พ้อกับข้อยอีกแล้ว ลิงเล็ก มื้อนี้ลิงสิพามากินนี่พี่น้อง จุผักขี้ริ้วสีขาว แจ่วขม แจ่วขมๆ ดูไกลๆ เบิ่งไกลๆ เห็นบ่พี่น้อง เนี่ย ลิงเล็กบ่เฮ็ดข้น ลิงเล็กเฮ็ดมีน้ำ ใส่น้ำ น้ำดีมันนะครับ จุผักขี้ริ้วสีขาว ลวกแล้วเด้ ลวกแล้ว เนี่ย มาพี่น้อง ผู้ใดอยากจวดนำลิงเล็ก ผักก็มี พลูคาว ผักคอด ต้นหอมก็มี มาครับพี่น้อง บ่เว้าหลายยายห่าง ข้าวเหนียวก็มี จวด ก่อนอื่นซับสไครบ์ให้ลิงเล็กนำแหน่เด้อครับ เพื่อนใหม่เพื่อนเก่าที่แวะมาเยี่ยมเยือนกะเนาะครับผม เป็นกำลังใจให้กัน จ้ำแจ่วก่อน คำแรก อื้อหือ ทำไปเลย ที่ผักขี้ริ้วกับข้าว คันสิจุตับจุเนื้อ ลิงเล็กก็บ่กินตับ บ่กินเนื้อ ลิงเล็กว่ากินเนื้อมันหยาบ มันเหนียว ลิงเล็กก็เลยกินจุผักขี้ริ้วเอา จุผักขี้ริ้วนี่ได้อยู่ คำใหญ่ๆ ลวกเลยเด้ นี่เขาก็ผักขี้ริ้ว สมมุติว่าเป็นตับ ถ้าเพิ่นกินตับนะ ตับหวาน ถ้าเพิ่นกินตับหวาน เพิ่นสิเฮ็ดประมาณนี้ คำนี้เพื่อพี่เพื่อน้อง ถ้าเพิ่นกินตับนะ ถ้าเป็นตับ อุ้ยครับพี่น้อง หน่อยสดๆ โอ้ จะอ่อนผู้เพิ่นกินได้ ตับดิบ ยิ่งเด็กบ่ได้แต่สะออน กินบ่ได้ คำที่สองเพื่อพี่เพื่อน้อง สมมุติ สมมุติ สมมุติว่าเป็นตับ สมมุติว่าตับหวาน สมมุติว่าตอนนี้กำลังจุตับ นะ มาครับ หวานพี่น้อง หวาน แซ่บ ที่พักไว้มันควายกินหญ้า ลงยุ้มจังหาเนี่ย ต้องไปตักแสบได้มันคมๆ ขนาดบ่กินตับได้เนาะ กินผ้าขี้ริ้วยังอันฟินขนาดนี้ คันกินตับสิฟินขนาดใด หยอกหยอก อีกจะคำกันนะ กำลังฟิน เจ้ายังมาคุยไลน์ คุยไลน์ เอาละเนาะครับผม สำหรับมื้อนี้คลิปนี้ก็พอส่ำนี้เนาะครับ มื้อหน้าเห็นมาลงพอกับเรื่องใหม่ บ๊ายบายครับผม